వెంటనే జీవో నంబర్ MS3 వెంటనే జీవో నంబర్ 3 వెంటనే అరే కొంత దూరం నుంచి ఫోటో అయితే ప్రధాన డిమాండ్ ఉన్నదో ఎస్టీ జాబితా నుంచి లంబాడలను తొలగించాలనేసి, కానీ ఈ రోజు వరకు ప్రభుత్వం కానీ రాష్ట్ర ప్రభుత్వము ఆదివాసులు ఏ విధంగా రిజర్వేషన్ పరంగా నష్టపోతారో దానికి ఇంతవరకు గుర్తించకపోవడం అనేది చాలా బాధాకరమైన విషయం. మేము ఎందుకు ఈరోజు పోరాడుతున్నామో, ఎందుకు ఇలాంటి ధర్నాలు కూర్చుంటున్నామో ఈ రాష్ట్ర ప్రభుత్వానికి తెలియకపోవడం అనేది చాలా విడూరంగా ఉన్నది. మా సమస్యలు మా బాధలు ఏమన్నా ఉంటే ఈరోజు మేము మీకు తెలియజేస్తున్నాం తప్ప అవిటి కూడా పట్టించుకుపోవడం అనేది మాకు నిరాశగా చెందవలసిన అవసరం ఉన్నది. మొన్ననే జీవో నంబర్ 3ని కూడా కొట్టివేయడం జరిగింది. మాకు రావాల్సినటువంటి ఉద్యోగాలు ఇప్పటికే రావటం లేదు, మళ్ళా జీవో నంబర్ని కూడా కొట్టేయడం జరిగింది. మరి ఆదివాసులను ఉండనిస్తారా లేకుంటే ఎల్లగొడతారా? మరి ప్రత్యేకించి చట్టాలు ఉన్నప్పటికీ మరి జీవో నంబర్ని కొట్టివేయడం జరిగింది. మరి ప్రభుత్వం బాధ్యత ఉన్నప్పటికీ కూడా ఆదివాసులు వెనుకబడి ఉన్నారా? మరి ఎంతమంది ఏ విధంగా ఉన్నారు, ఎన్ని స్కూళ్ళు అయినాయో, ఎంతమంది ప్రమోషన్లు వచ్చినాయో మరి ఎందుకు చెప్పలేకపోయింది సుప్రీంకోర్టుకి అనేసి ప్రభుత్వాన్ని మేము డిమాండ్ చేస్తున్నాం. కాబట్టి జీవో నంబర్ 3ని కూడా వెంటనే రిపిటిషన్ వేసి జీవో నంబర్ 3ని కూడా కాపాడాలనేసి మేము రాష్ట్ర ప్రభుత్వానికి డిమాండ్ చేస్తున్నాం. అదేవిధంగా ఉమ్మడి జిల్లాలో ఇప్పటికే పోడు భూముల సమస్య తారస్థాయికి చేరింది. ఆదివాసులను దాడులు చేస్తున్నటువంటి ఫారెస్ట్ అధికారులు ఉన్నారు, కానీ రాష్ట్ర ప్రభుత్వం ఎలాంటి ఆదేశాలు ఇవ్వకుండా గూడలలో పోయి ఆదివాసులను బెదిరిస్తున్నారు, చెట్లు పెడుతున్నారు. వ్యవసాయం పోడు భూములలో కూడా అవి వెంటనే మానుకోవాలి. లేని పక్షంలో ఆగస్టు 9 తర్వాత మేము హక్కు పత్రాలు ఇవ్వాలి. రాష్ట్ర ప్రభుత్వం లేని చోటల మేము అన్ని కార్యాలయాలు కేసీఆర్ ఫామ్ హౌస్ను కూడా ముట్టడిస్తామనేసి ఈ సందర్భంగా తెలియజేస్తున్నాం. గత అసెంబ్లీ సమావేశంలో మాట్లాడినటువంటి కేసీఆర్ మేము ఆదివాసి పోడు భూములలో పోయి ఆ గ్రామాలలో పోయి ఆ సమస్య పరిష్కరిస్తున్నాము, ఇంతవరకు ఎలాంటి లేదు. మళ్ళీ అదే సమస్య ఇప్పుడు మొదటికి వచ్చింది. మరి దీనికి మేము తీవ్రంగా బాధించాల్సిన విషయం. మరి అసెంబ్లీ సాక్షిగా చెప్పినటువంటి సమస్య ఈ రోజు వరకు అట్లానే ఉన్నది. మరి మా సమస్యలు ఈ విధంగా ఉంటే మేము ఒక పక్కన ఆ రోజు నుంచి ఈ రోజు వరకు ఏదైతే జంగల్ జమీన్ ఉన్నదో దానికోసమే ఈ రోజు వరకు పోరాడుతూ వస్తున్నాం. మరి రిజర్వేషన్ పరంగా ఇంకా పోరాడాల్సి ఉన్నది. అనేక రకాలుగా మాకు బాధ పెడుతూనే హింసిస్తూనే ఉన్నారు, కానీ ఏ ప్రభుత్వం మాత్రం ఆదివాసులను ఈ రోజు వరకు పట్టించుకుంటలేదు. అదేవిధంగా ఈ ఏజెన్సీ ప్రాంతంలో ఇప్పుడు హెల్త్ పరంగా చూస్తే, ఆరోగ్యంగా చూస్తే అనేక రకాల వేకెన్సీస్ ఉన్నాయి. ఉట్నూరు ప్రధానమైన ఆసుపత్రి ఉన్నది, ఇక్కడ సరైన డాక్టర్లు లేక మాకు సరైన వైద్యం అందాక అనేక మంది చచ్చిపోతున్నారు. ఈ బాధ కూడా ఈ ప్రభుత్వానికి తెలియకుంటే ఇప్పుడు మాకు చచ్చిపోమంటారా? ఒక పక్కన ఫారెస్ట్లలో, ఇంకొక పక్కన రిజర్వేషన్ పరంగా ఉద్యోగాలు రావట్లేదు, ఇంకొక పక్కన భూములలో ఈ విధంగా చేస్తున్నారు. హెల్త్ పరంగా మాకు వైద్యం అందక చచ్చిపోతున్నారు. అనేక సమస్యలు ఈరోజు ఉన్నాయి, కానీ ప్రభుత్వాలు మాత్రం పట్టించుకోవట్లేదు. ఏవైతే మేము 7 డిమాండ్లు పెట్టుకున్నామో ఈ 7 డిమాండ్లను వెంటనే స్పందించి రాష్ట్ర ప్రభుత్వం ఈ సమస్యలను పరిష్కరించాలనేసి ఈరోజు మేము విన్నవించడం కోసమే ధర్నా కార్యక్రమం చేపట్టడం జరిగింది. ఆదివాసుల ఐక్యత, ఆదివాసుల ఐక్యత, హమ్ సబ్ ఏక్ హై.